한국어 꽃 사줬어요. 안녕하세요, 방구입니다. 저희 카페에 왔습니다. 오늘은 브이로그예요. 할 말 없어요? 안녕하세요, 장입니다. 한국이라는 토마토 주스 먹으러 왔어요. 저는 디저트 먹으러 왔습니다. 그래서 점심을 별로 안 먹었어요. 저 혼자 두 그릇 먹었습니다. 솥밥 먹고 왔어요. 누텔라 크로플, 이거는 기본 크로플, 허니브레드는 좀 오래 기다려서 생크림이 녹았어요. 커피, 주스. 저는 커피 주문했어요. 이건 티라미수요. 맛있어? 맛있네. 허니브레드. 먹을까? 응, 먹어도 돼. 누텔라 크로플입니다. 이건 기본. 먹어도 돼. 못 살겠지. 내가 썰어줘? 너무 아파. 이 새삼스럽게. 근육통이래요. 배고파서 못 먹을 것 같은데? 색이 너무 좋다. 맛있고 어때? 그러니까. 먹어 자기 포크. 맛있게 흔들었네. 맛있어? 방금에서 더 맛있겠다. 맛있어. 이거 잘 안 잘려. 맛있는데? 맛있어요. 배불러. 하나 먹었다. 그만 먹어.